Hello, viewers. Welcome to Telugu Tasiri classes. This is Amashe. So, then very important video. Andi. So, we discuss psychology discussion, English discussion. So, we have Telugu lo asalu 30 scores. We have to plan the discussion. So, both essay and SGT are useful. We have to prepare the PDF. So, this is 35 pages. Oral manki, test book. Andhra Pradesh test books based on prepare the notes. So, if you have a Google Drive link, download it. Or a Telegram WhatsApp group, you can share it. Very important, you can use TET and DSC. You can download it. You can download it. You can download it. So, you can discuss it. So, AP TET Telugu. So, the most important in Telugu is the grammar. Telugu grammar is very important. So, if you have a question, you can ask Telugu and you can ask Telugu. Out of chest, Telugu is a little bit of a question. Because Telugu is a book, test books, and you can ask grammar part. So, you can ask Telugu. So, English is a question. So, you can ask Telugu, diary, timetable, Telugu, time. So, timetable video kuda vestanu nenu tappakunda. So, manam August 1st nundi October 1st varaku ante 2 months planning veskuni asalu time elaga adjust cheskuni chadavali AP TET ki sambandhichi anadi manam timetable video vastundi next. So, alage mathematics, science avi kuda cheyamantunnaru anni cheppandi manam anni cheptanu. So, naaku koncham time ivandi because meeku ikkada text books anni analyze cheyali, neat ga PDF prepare cheyali. Nenu oka video vestanante adu andarki useful ayyelaga nenu veyali kada. So, if you have time, please subscribe and share. Bell icon is active. You can see the video. So, we have Telugu content and last methods. So, Telugu, you can start Telugu notes. You can start the notes. Clarify first. Both essay and SGT. SGT is 3 to 8th class work chadavandandi confirm ga meeru SGT vallu chadavalsinde confirm ga 8th work chadavalsinde 3rd class nundi chadavalsinde entani 3rd taragathi paathya pustakam nundi 8th taragathi telugu paathya pustakam varaku pratidi kodam chadavukuntu vellali 8th class maatrame ikkada manaki new okati add ayindi adi meeru chadavali kotta paathya pustakam anthe chadavali so essay vallu 6th nundi 10th taragathi varaku chadavute saripothundi evariki idi essay vallaku anamata essay. So, I have special Telugu Telugu methodology book. You have a BD book. That is Telugu Academy book. SGT Telugu methods. I have Telugu Academy D.A.D. book. I have methods. Essay Telugu methodology. Dani essay Telugu. So, I grammar part. I have test book. Test book lekunda meeru velipothanu edo okati publication teeskunna tickle pettukoni velipothanu chadukoni velipothanu ante mimmalni evaru emi cheyalaru anamata aa tarvata so endukante andaru nannu ide adutunnaru emana manchi bit bank cheppandi bit bank nenu eppudu chudandi channel petti manaki daggara daggara 3 years ayipothundi ee 3 years lo kuda nenu edi kuda ide oka publication kavachu oka bit bank kavachu eppudu promote cheyaledu nenu eppudu em cheptanandi andarki Telugu Academy books chadavandi ledha test book chadavandi. So, this is a test book. So, I have courses, online classes. I have online coaching. But it is a very low price. I have a lot of Telugu Academy, psychology, methods, and classes. I have a test book notes. I have a test book notes. I have all subjects. I have test book notes. I have a Google material, publication material, test book is handwritten, rasan notes, PDF format, computer. So, if you want to join Andhra Pradesh English medium, and Telugu medium, online classes. So, my channel name is Google Play Store, you app, free material, you can PDFs. మనకి బిట్ బ్యాంక్స్ ఉంటాయి ప్రతిది కూడా ఫ్రీ మెటీరియల్ కూడా అవైలబుల్ ఉంది యాప్ లో సో ఇక్కడ మనకి ఒక క్లారిటీ వచ్చింది కదా SGT వాళ్ళు 3వ తరగతి నుండి 8వ తరగతి వరకు చదవండి SA వాళ్ళు 6 నుండి 10వ తరగతి వరకు చదవండి సో మీరు స్టార్ట్ చేసే ముందు ఎక్కడ నుండి స్టార్ట్ చేయాలో తెలుసా ఇక్కడ చూడండి ఉపాధ్యాయులకి సూచనలు ఉంది ఒకసారి చదవండి
నోట్స్ రాసుకున్నా రాసుకోపోయినా ఉపాధ్యాయులకు సూచనలు. అసలు మీకు తెలుగు టెక్స్ట్ బుక్లో ఎటువంటి సూచనలు ఇస్తున్నాడు, తెలుగుకి సంబంధించి ఎటువంటి సూచనలు ఉన్నాయి, ఒక తెలుగు పరంగా ఒక తెలుగు సబ్జెక్ట్ని బోధించడానికి ఒక ఉపాధ్యాయుడికి వీళ్ళు ఎటువంటి సూచనలు ఇస్తున్నారు అనేది మీకు తెలియాలి. సో ఒకసారి రీడ్ చేయండి. సో ఇక్కడ చూడండి, మనకి తెలుగుకి ప్రతి చోట కూడా ప్రతి సబ్జెక్ట్కి 3వ తరగతి నుండి 10వ తరగతి వరకు మీరు టెక్స్ట్ బుక్ ఓపెన్ చేస్తున్నట్టే మీకు ఉపాధ్యాయులకు సూచనలు అని ఉన్నాయి. ఆ ఉపాధ్యాయులకు సూచనలు అనేవి ఒకసారి చదవండి. ఒకసారి చదువుకుని అక్కడ ఏముంది అన్నది ఒకసారి మీరు స్మార్ట్ నోట్స్లో ఏంటండి రాయండి. సో ఎగ్జాంపుల్గా ఇక్కడ మనకి వాచకం 180 కాలాంశాలను దృష్టిలో పెట్టుకుని రూపొందించబడింది. ఇక్కడ బిట్ వచ్చింది చూసారా, మీకు బిట్ ఎలా వస్తుందంటే తెలుగు పాఠ్య వాచకం. వాచకం అంటే ఏంటంటే పుస్తకం అనమాట. తెలుగు పాఠ్య వాచకం ఎన్ని కాలాంశాలను దృష్టిలో పెట్టుకుని రూపొందించింది. సో మీరు ఇది చదవకుండా వెళ్ళిపోతే ఎగ్జామ్కి, డిఎస్సికి అయినా టెట్కి అయినా, ఎస్ఏ వాళ్ళ వండి తెలుగు, లేదా ఎస్జిటి వాళ్ళ వండి ఎవరైనా సరే. సో మీకు ఇలాంటి బిట్ వస్తే ఎన్ని 180, 120, 130 అక్కడ ఆప్షన్లో మీరు ఇది చదివితేనే కదా ఇక్కడ ఉంది బిట్టు. చూడండి ఎన్ని ఎన్నండి మనకి 180 కాలాంశాలని దృష్టిలో పెట్టుకుని మనకి ఇక్కడ తెలుగు పాఠ్య పుస్తకాలను రూపొందించారు. సో ఉపాధ్యాయులకు సూచనలు మీరు చదవకుండా వెళ్ళిపోతే బిట్ అక్కడే వచ్చేస్తుంది ఏంటండి. మరి అందుకే చదవండి, ఇంకా చాలా ఉన్నాయి బిట్స్. దీని తర్వాత ఉపాధ్యాయులకు సూచనల తర్వాత పాఠ్యపుస్తకం ద్వారా అసలు విద్యార్థుల్లో ఏం సాధించాలి, ఒక తెలుగు ఉపాధ్యాయుడిగా ప్రైమరీ లెవెల్లో కావచ్చు, హై స్కూల్ లెవెల్లో కావచ్చు, అసలు మీరు విద్యార్థుల్లో ఎటువంటి అభ్యాసన ఫలితాలను సాధించాలి, ఎటువంటి ఫలితాలను సాధించాలి. తప్పకుండా లైక్ చేయండి. సో మనకి సైకాలజీకి 1000 లైక్లు దాటేసాయి, ఇంగ్లీష్కేమో 1000 కూడా దాటలేదు. అసలు ఈ వీడియోకి తప్పకుండా 1000 లైక్లు దాటాలి, ఎందుకంటే తెలుగుకి సంబంధించిన వీడియో ఇది. ఏంటండి తెలుగు మన మాతృభాషకు సంబంధించిన వీడియో, తప్పకుండా 1000కి దాటి చూస్తాను నేను, లైక్స్ చెక్ చేస్తాను వీడియోకి. సో పాఠ్యపుస్తకం ద్వారా విద్యార్థులు సాధించిన అభ్యాసన సామర్థ్యాలు, సో సాధించిన లేదా సాధించాల్సిన ఇటువంటి సామర్థ్యాలు మనం సాధింపజేయాలి. ఎగ్జాంపుల్గానే ఇక్కడ మనకి ఉదాహరణగా వినడం, మాట్లాడడం, చదవడం, రాయడం అనేది ఉంది. సో దీని ద్వారా అసలు పిల్లలు ఏం చేస్తారండి, పిల్లలు ఏం చేస్తారు, ఉపన్యాసాలు వినడం, వాటిని అర్థం చేసుకోవడం, ప్రతిస్పందించడం ఇలాంటివి చేస్తారు. సో ఇవన్నీ కూడా మీరు చదవాల్సి ఉంటుంది. ఏంటి పాఠ్యపుస్తకాల ద్వారా అసలు విద్యార్థులు సాధించాల్సిన సామర్థ్యాలు ఏంటి అని, ఆశించిన అభ్యాసన ఫలితాలు అని చెప్పి మీకు టైటిల్ ఉంటుంది. మేడం 6 నుండి 10 లేదా 3 నుండి 10వ తరగతి వరకు ప్రతి టెక్స్ట్ బుక్లో ఉన్న టైటిల్స్ చదివేయాలంటే అవసరం లేదు. 6 నుండి లేదా ఎగ్జాంపుల్ కానీ మనకి 3వ తరగతి నుండి 10వ తరగతి వరకు తెలుగు పాఠ్య పుస్తకాలు ఉన్నాయి కదా, అందులో ఏదో ఒక 2 ప్రైమరీ లెవెల్లో, 1 హై స్కూల్ లెవెల్లో, 1 మ్యాక్సిమం ఎస్జిటి వాళ్ళైనా ఎస్ఏ వాళ్ళైనా ఒకసారి చూడండి. మ్యాక్సిమం ఎస్ఏ వాళ్ళు హై స్కూల్ లెవెల్లో ఒక టెక్స్ట్ బుక్ సంబంధించి ఉపాధ్యాయుల సూచనలు, అలాగే సాధించాల్సిన సామర్థ్యాలు హై స్కూల్కి వేరేగా ఉంటుంది, ప్రైమరీగా వేరేగా ఉంటుంది అనమాట. సో ఎస్జిటి వాళ్ళు ప్రైమరీ లెవెల్లో ఒక ఏదో బుక్, 3వ తరగతి బుక్కో 4వ తరగతి బుక్కో 5వ తరగతి బుక్కు సంబంధించి ఉపాధ్యాయులకు వాళ్ళు ఏం సూచనలు ఇచ్చారు, అసలు వీళ్ళకి మనం తెలుగు చెప్పడం వల్ల వాళ్ళు ఏం సామర్థ్యాలు పెంపొందించాలి అన్నది ఒక ప్రైమరీ బుక్ చూడండి ఎస్జిటి వాళ్ళు. అలాగే హై స్కూల్ 9వ తరగతి లేదా 10వ తరగతికి సంబంధించి ఉపాధ్యాయుల సూచనలు, అలాగే సాధించిన సామర్థ్యాలు చూడండి ఎస్ఏ వాళ్ళు. ఏదో ఒక బుక్ చూడండి సరిపోతుంది ఫ్రంట్ పేజీకి సంబంధించి. తప్పకుండా చూసి వెళ్ళండి, మీరు చదువుకుని వెళ్ళాలి, నోట్స్ రాయాలి. సో ఎందుకంటే మనకి ఇక్కడ ఎలా వస్తుందంటే చూడండి, ఇక్కడ నేను ఎగ్జాంపుల్గానే బిట్ చెప్తాను. భాషా క్రియల ద్వారా సందర్భోచితంగా పదాలను రాయాలి, పిల్లలు పదాలను రాస్తారు. భాషా క్రీడల ద్వారా పిల్లలు పదాలను రాస్తారు, ఇది ఏ అభ్యాసన ఫలితం, ఇది ఏ అభ్యాసన ఫలితం అండి? చూడండి పదజాలం అండి. ఎప్పుడు వస్తుంది పిల్లలకి పదజాలం ద్వారానే వాళ్ళు ఏం చేస్తారండి, భాషా క్రీడలను ఉపయోగిస్తారు. మీకు ఎప్పుడు తెలుస్తుంది ఇది, మీరు చదవాలి. ఏంటి ఏదైతే మనకి ఫ్రంట్లో అభ్యాసన ఫలితం ఏదైతే ఉందో, ఆశించాల్సిన సాధించాల్సిన సామర్థ్యం, పిల్లవాళ్ళ పెంపొందించాల్సిన సామర్థ్యం ఏదైతే ఉందో అది చదివితేనే మీకు తెలుస్తుంది పదజాలం అని. చూడండి విన్నా చదివినా తెలిసిన అంశాలను సొంతంగా రాయగలడం, ఇది ఎందులోకి వస్తుంది? సొంతంగా రాయగలడం అనేది ఏంటి అనేసి మీకు 4 ఆప్షన్స్ ఇచ్చేస్తాడు కింద. ప్రశంస, సృజనాత్మకత, స్వీయ రచన, లేకపోతే మనకి పదజాలం అని. ఏంటంటే ఇది స్వీయ రచనలోకి వస్తుంది. సో మళ్ళీ పొడిగించాలి, కింద మనకి కొన్ని గేయాలు ఇచ్చి పొడిగించడం ఇలాంటి యాక్టివిటీ, పొడిగించండి అనే ఒక యాక్టివిటీ ఉంది మనకి. ఏంటి ఇక్కడ తెలుగు టెక్స్ట్ బుక్లో అది ఎందుకు ఇచ్చారు, ఎందుకు ఇచ్చారని దేంట్లో భాగం ఇచ్చారు, సృజనాత్మకత భాగంలో ఇచ్చారు. సో మీరు ముందుగానే ఇవి చదువుకోకుండా వెళ్ళిపోయి గ్రామర్ పాటలు నేర్చేసుకుంటే ఎలాగా,
అందుకు తప్పకుండా ఏంటండి, మళ్ళీ మళ్ళీ చెప్తున్నాను, ఎస్జిటి వాళ్ళు అయితే 3, 4, 5 ఈ 3 తరగతులకు సంబంధించి ఏదో ఒక బుక్కి సంబంధించి ఉపాధ్యాయులకు సూచనలు, ఆశించాల్సిన సామర్థ్యాలు, అభ్యాసన సామర్థ్యాలు, ఫలితాలకు సంబంధించి నోట్స్ రాయాలి, చదవాలి. అలాగే ఎస్ఏ వాళ్ళైతే 9వ లేదా 10వ తరగతికి సంబంధించి ఉపాధ్యాయుల సూచనలు, సాధించాల్సిన సామర్థ్యాలకు సంబంధించి నోట్స్ రాసుకోవడం, చదువుకుని వెళ్ళడం చేయాలి. ఇవి మెయిన్ మీరు నోట్స్ స్టార్ట్ చేసే ముందు ఆంధ్రప్రదేశ్కి సంబంధించి తెలుగు టెక్స్ట్ బుక్ నోట్స్ ప్రిపరేషన్లో గుర్తుపెట్టుకోవాల్సిన విషయాలు అన్నమాట స్టార్టింగ్లోనే. దీని తర్వాత వెంటనే ఏమొచ్చేస్తాయంటే విషయ సూచిక వస్తుంది. విషయ సూచిక నుండి తప్పకుండా క్వశ్చన్ వస్తుంది. ఇక్కడ నుండి 1 క్వశ్చన్ వస్తుంది అండి. అంటే ఇక్కడ నుండి 1 క్వశ్చన్ వస్తుంది, అలాగే విషయ సూచిక నుండి 1 క్వశ్చన్ వస్తుంది. సో విషయ సూచికలో కూడా మీకు మెయిన్గా ఎస్జిటి వాళ్ళు 3rd, 4th, 5th అనేది మంచిగా చదవండి. ఇక్కడ నుండి ఎస్జిటి వాళ్ళకి అడుగుతాడు. సో 8th, 9th, 10th అనేవి ఎస్ఏ వాళ్ళు మంచిగా చూడండి విషయ సూచిక. సో 3, 4, 5లో అసలు ఇతరత్వం ఏంటి, పాఠం పేరు, దానికి సంబంధించి ఇతరత్వం అంటే ఏంటి, ప్రక్రియ ఏమిచ్చాడు, అలాగే మాసం అవసరం లేదు, జస్ట్ ఇతరత్వం అలాగే ప్రక్రియ చూడండి సరిపోతుంది విషయ సూచిక. సో ప్రతిదీ మ్యాక్సిమం మీరు 6, 7, 8 తరగతులు కూడా చూస్తానంటే చూడండి ఎస్జిటి వాళ్ళు, అలాగే ఇక్కడ ఎస్ఏ వాళ్ళు 6, 7 చూస్తానంటే చూడొచ్చు. సో మీ దగ్గర టైం ఉంటే చూడండి. బట్ ఏంటంటే విషయ సూచిక ఎక్కువగా ఎస్జిటి లెవెల్లో 3, 4, 5 నుండి ఎక్కువ అడుగుతున్నాడు ప్రశ్నలు, అలాగే 9, 10 నుండి మనకి విషయ సూచిక ఎస్ఏ వాళ్ళ లెవెల్లో అడుగుతున్నాడు. సో అందుకు మీరు విషయ సూచిక సంబంధించి నోట్స్ అనేది ప్రిపేర్ చేయాలి. నెక్స్ట్ చూడండి, ఇది మాత్రం ఓన్లీ ఎస్జిటి వాళ్ళకేనండి, ఎస్ఏ వాళ్ళకి కాదు. అందుకే ఇక్కడ మెన్షన్ కూడా చేశాను ఓన్లీ ఎస్జిటి అని చెప్పి. సో ఓన్లీ ఎస్జిటి వాళ్ళకి మనకి ఒక్కొక్కసారి గేయాన్ని పొడిగించండి అని అడుగుతున్నాడు. అంటే ఒక చిన్ని గేయం ఇచ్చి తర్వాత వచ్చే లైన్లో మిమ్మల్ని రాయమంటున్నాడు. సో మీరు ఏం చేయాలి, ఇది ఎక్కడ దొరుకుతాయి గేయాలంటే 3వ తరగతి, 4వ తరగతిలో దొరుకుతాయి, 2వ తరగతిలో కూడా ఎక్కువగా ఉన్నాయి. సో అన్ని గేయాలు చదవాలంటే వద్దు, అన్ని గేయాలు చదవకండి. ఏ గేయానికైతే వెనకాల సృజనాత్మకతలో పొడిగించండి అని చెప్పి ఇలా బ్లాంక్ వదిలేశాడో ఆ గేయాలు మాత్రమే చదువుకుని వెళ్ళండి ఎస్జిటి వాళ్ళు. ఇవి 2, 3, 4 తెలుగు పాఠ్య పుస్తకాల్లో దొరుకుతున్నాయి. అలాగే మీకు ఇలా రివర్స్లో కూడా క్వశ్చన్ వస్తుంది, గేయాన్ని పొడిగించండి అనేది ఏ అభ్యాసన సామర్థ్యం అని చెప్పి. ఏ అభ్యాసన సాధించాల్సిన సామర్థ్యం అంటే సృజనాత్మకతకు సంబంధించింది అనమాట ఇది. ఇది ఓన్లీ ఎస్జిటి వాళ్ళకే. సో ఎగ్జాంపుల్గా ఇక్కడ కూడా ఉంది మనకి, గేయాలు చూడొచ్చు మీరు. సో నెక్స్ట్ బోత్ అండి, ఎస్ఏ వాళ్ళైనా ఎస్జిటి వాళ్ళైనా తెలుగుకి సంబంధించి బేసిక్ నాలెడ్జ్ అనేది మీకు ఉండాలి. బేసిక్ గ్రామర్ నాలెడ్జ్ లేకపోతే చాలా చాలా కష్టం. సో హస్వాలు అంటే ఏంటి, సో దీర్ఘాలు అంటే ఏంటి, మ్యాక్సిమం అందరికి తెలిసేవి, నేను మళ్ళీ చెప్పాల్సిన అవసరం లేదు బట్ చెప్తున్నాను. సో ఈ పీడిఎఫ్ కూడా డౌన్లోడ్ చేసుకోండి, చాలా నీట్గా ప్రతిదీ కవర్ చేశాను నేను బేసిక్ నుండి. సో హస్వాలు అంటే ఏంటి, దీర్ఘాలు అంటే ఏంటి, అలాగే వర్గం అండి, చాలా ఈజీగా 1 క్వశ్చన్ వస్తుంది, తా వర్గానికి సంబంధించింది ఏంటి, చా వర్గానికి సంబంధించింది ఏంటి, అలాగే పరిషాలు అంటే ఏంటి, సరళాలు అంటే ఏంటి, అనునాసికాలు అని వేటిని అంటారు, అంతస్తాలు, ఊష్మాలు, స్థిరాలు, స్పర్శాలు, సో వర్గ ఈక్కులు అని వేటిని పిలుస్తారు, వీటన్నిటికి సంబంధించి చూడండి మనకి. దంత్యాలు అంటే ఏంటి, సో ప్రతిదీ కూడా ఓష్టాలు, సో వీటికి సంబంధించి తప్పకుండా మనకి బేసిక్ సంబంధించి ఎస్జిటి లెవెల్లో అయితే కన్ఫర్మ్ క్వశ్చన్ వస్తుంది. ఒకసారి ఎస్ఏ లెవెల్లో రాకపోవచ్చు బట్ ఎస్జిటి లెవెల్లో మాత్రం కన్ఫర్మ్ వచ్చే క్వశ్చన్ అనమాట. బట్ ఎస్ఏ వాళ్ళు కూడా చదువుకుని వెళ్ళండి మంచిది. సో నెక్స్ట్ కవులు అండి, మెయిన్ కవులు. సో ఎస్జిటి లెవెల్లో మనకి 3rd, 4th, 5th క్లాసుకు సంబంధించి కవులు ఎక్కువ అడుగుతున్నాడు కవి పరిచయాలు. సో చూసుకుని వెళ్ళాలి. అలాగే ఎస్ఏ లెవెల్లో అయితే మనకి హై స్కూల్ 6 నుండి 10వ తరగతిలో మీకు ఏ కవి గురించి అయినా అడగచ్చు అనమాట. సో తప్పకుండా కవుల గురించి చూసుకుని వెళ్ళండి. సో కవుల గురించి చూసుకుని వెళ్ళమన్నానని చెప్పి మనకి మ్యాక్సిమం చాలా తక్కువ మందే ఉంటారండి హై స్కూల్. ఒక ఎస్ఏ లెవెల్లో చూసుకున్నట్లయితే ఒక 30 మంది కవులు వస్తారు, ఎస్జిటి లెవెల్లో చూసుకున్నా మనకి ఒక 30 మంది కవులు అయితే వస్తారనమాట. పాఠ్యాంశాలు ఎక్కువేమి ఉండవు కదా, ప్రతి పాఠ్యాంశానికి ఒక కవి ఉంటాడు అనమాట తప్పకుండా. సో అయితే ఇక్కడ మెయిన్గా ఇలాంటి పెద్ద పెద్దవి ఉన్నాయి కదా మేడం, ఇలాంటి పెద్ద పెద్దవి కూడా ఇలాగే చదువుకుంటూ వెళ్ళిపోవాలంటే ఇంకో విషయం ఏంటంటే చాలామంది నన్ను ఇది కూడా అడుగుతున్నారు, డేట్ ఆఫ్ బర్త్స్ అండి, ఆయన ఎప్పుడు పుట్టాడు, ఎప్పుడు చనిపోయాడు అనేది అనవసరం, అస్సలు క్వశ్చనే రాదు అక్కడ నుండి. ఈ డేట్ ఆఫ్ బర్త్లు అనేవి మీరు అస్సలు చదవాల్సిన అవసరమే లేదు. సో ఒక కవి ఉన్నాడంటే ఆ కవి సంబంధించి అసలు ఆ కవి ఎందుకు ఫేమస్ ఏంటండి, ఎందుకు ఫేమస్, ఆయన ఏ పాఠం రాశాడు, ఆయనకి ఏమైనా బిరుదులు ఉన్నాయా,
ఏమైనా బిరుదులు ఉన్నాయా? ఏమైనా ఆయనకు ఉన్న బిరుదులు ఏమైనా ఉన్నాయా? బుక్స్ ఏమైనా రాసారా? పుస్తకాలు, బిరుదులు, పుస్తకాలు, అవార్డులు ఇవి మాత్రం గుర్తుపెట్టుకోండి, సరిపోతుంది. ఎప్పుడు చనిపోయారు, ఎప్పుడు పుట్టారు అన్నది అనవసరం. ఒక కవి మీరు తీసుకున్నారంటే ఆ కవికి సంబంధించి బిరుదు, పుస్తకాలు, అవార్డులకు సంబంధించి నోట్ రాయండి, స్మార్ట్ నోట్స్. సో అలాగే కవిత్రయం చాలా ఇంపార్టెంట్. ఇక్కడ నుండి ఎప్పుడు ఒక క్వశ్చన్ అనేది ఎలా వదులుతూ ఉంటాడు అనమాట మనకి. చూడండి, వీళ్ళ ముగ్గురు కూడా చాలా ఫేమస్ తెలుగులో. వీళ్ళ ముగ్గురికి సంబంధించి తప్పకుండా వస్తాయండి మనకి. సో నన్నయ్య, తిక్కన, అలాగే ఎర్రన అనమాట. వీళ్ళ ముగ్గురికి సంబంధించి ఎక్కువ ఉభయ కవి మిత్రుడు అనే బిరుదు గురించి ఎక్కువ క్వశ్చన్ వస్తూ ఉంటుంది. సో వీళ్ళ ముగ్గురికి సంబంధించి కూడా మీరు నోట్స్ అయితే రాయండి. నెక్స్ట్ వీళ్ళండి శతకాలు. సో చూడండి, మ్యాక్సిమం శతకాలను కవర్ చేసేసాను ఇదే పీడిఎఫ్లో. ఈ శతకాల నుంచి ఒక క్వశ్చన్ వస్తుంది, ఈ శతకాల నుండే వస్తుంది మ్యాక్సిమం. చూడండి, సో కాలాలు అనవసరం, కాలాల నుండి మనకి ఎప్పుడు క్వశ్చన్ అడగడు. బట్ ఒక మనకి ఉంది అంటే ఇప్పుడు చూడండి, పక్కి అప్పల నరసింహ ఉన్నారండి. సో ఈయనకి సంబంధించి కాలం అడగడు కానీ ఈయన రచించిన కుమారి శతక రచయిత ఎవరన్నా అడగవచ్చు. సో ఈ విధంగా మనకి ఈ శతకాలకు సంబంధించి మీరు చదవాలి, ప్రతిదీ కూడా చదవండి. అలాగే మనకి లెసన్స్లో లెసన్స్ ఉంటాయి కదా, మనకి తెలుగు టెక్స్ట్ బుక్స్లో మధ్య మధ్యలో ఇలాగ కొంతమంది గురించి ఇచ్చాడు, ఏంటి మహనీయులు వాటికి సంబంధించి విషయాలు. సో వీళ్ళు ఏం చేస్తారు, ఇప్పుడు ఎగ్జాంపుల్ కానీ పొట్టి శ్రీరాములు ఉన్నారు, అసలు ఈయన ఏం చేస్తారు, పొట్టి శ్రీరాములు గురించి ఎందుకు ఇచ్చారు మనకి టెక్స్ట్ బుక్లో, ఈయనకి సంబంధించి కొంచెం నోట్స్ రాసుకోవడం. అలాగే మనకి పింగళి వెంకయ్య గురించి నోట్స్ ఇవ్వడం జరిగింది. సో ఇలా మహానుభావులు ఉన్నారనమాట మనకి తెలుగు టెక్స్ట్ బుక్స్. మీరు చూడండి ఒకసారి తెలుగు టెక్స్ట్ బుక్స్లో మనకి. అలాగే చూడండి, మనకి ఈయన చీఫ్గా పనిచేయడం సంబంధించి రావత్, బిపిన్ రావత్ గురించి ఇవ్వడం జరిగింది, సైనిక వీరుడు గురించి. సో ఇవి అన్నీ ఒకే లెసన్స్ నుండి రాలేదు, కొన్ని కొన్ని టెక్స్ట్ బుక్స్ అన్నీ అనలైజ్ చేశాక నేను తీసుకున్నాను అనమాట కట్అవుట్స్ మీకు చూపించడానికి. సో ప్రతిదీ కూడా మ్యాక్సిమం ఇక్కడ చూడండి, ఇక్కడ ఇక్కడ ఒక బిట్ ఉంది. సో జవాన్ జై కిసాన్, జవాన్ జై కిసాన్ అని చెప్పి మనకి ఎవరు చెప్పారండి అసలు మన రాష్ట్రంలో. సో ఈయన జన్మదినం సందర్భంగానే జాతీయ రైతుల దినోత్సవం జరుపుకుంటారు, మీకు తెలుసా ఇది? ఇక్కడ నుండి కూడా క్వశ్చన్ రావచ్చు, జాతీయ రైతుల దినోత్సవం ఇది వస్తే ఇది ఎవరైనా చదవకుండా వెళ్తే ఇదేంటి సైన్స్కి సంబంధించి రైతులు ఎరువులు ఇది ఎందుకు తెలుగులో అడిగాడు క్వశ్చన్, మేడం అవుట్ ఆఫ్ సిలబస్ అడిగేశాడండి అంటాడు. ఇది అవుట్ ఆఫ్ సిలబస్ కాదు, తెలుగులోనే ఉంది ఇది, తెలుగు టెక్స్ట్ బుక్లోనే ఉంది ఇది, తెలుగు టెక్స్ట్ బుక్లోనే తీసుకున్నాను నేను. సో December 23న ప్రతి ఏటా కూడా మన భారతదేశంలో జాతీయ రైతుల దినోత్సవం లాల్ బహదూర్ శాస్త్రి బర్త్డేని ఏంటండి బేస్ చేసుకుని జరుపుకుంటుంటారు. సో అది అందుకే ఇలాంటి ఫేమస్ ఉన్నారు. సో ఇలాంటి ఫేమస్ వాళ్ళకి సంబంధించి ప్రతిదీ కూడా మీరు ఏం చేస్తారంటే ఒకసారి నోట్స్ అయితే రాయాలి. అలాగే పండుగలు అండి. సో 3వ తరగతి నుండి 10వ తరగతి వరకు చాలా పండుగలు ఉన్నాయి. సో 3 నుండి 8వ తరగతి వరకు ఉన్న పండుగల గురించి SGT వాళ్ళు రాసుకోండి, 6 నుండి 10వ తరగతి వరకు ఉన్న పండుగల గురించి SA వాళ్ళు రాసుకోండి. సో మనకి చాలా నీట్గా ఆల్రెడీ నేను టెక్స్ట్ బుక్స్లో ఇవ్వడం జరిగింది, 3 నుండి 8వ తరగతి సంబంధించి తెలుగుకి సంబంధించి నోట్స్ అనేది ఆల్రెడీ ప్రొవైడ్ చేశాను మనం, ఆల్రెడీ కాసేసి తీసుకున్నాను, వాళ్ళకి అందరికీ మ్యాక్సిమం అన్నీ కవర్ చేశాను మనం. సో మనకి ఇక్కడ పండుగలకు సంబంధించి చూడండి, ఉత్సవాలు, పండుగలు, ఉత్సవాలకు సంబంధించి మన ఆంధ్రప్రదేశ్ రాష్ట్రంలో జరిగే పండుగలు ఉత్సవాల గురించి వాళ్ళు ఇచ్చారు. సో వాటి గురించి మీకు తెలియాలి. అండ్ మళ్ళీ ఇక్కడ నుండి బేసిక్ గ్రామర్ పార్ట్. సో మహత్తులు అంటే ఏంటి, అమహత్తులు అంటే ఏంటి, సో మహతీ వాచకాలు అంటే ఏంటి, ఈ పేరు ఎప్పుడైనా విన్నారా మీరు, మహతీ వాచకాలు, మహతి వాచకాలు అని వేడిన అంటారు. సో ఈ గ్రామర్ పార్ట్ చదివితేనే కానీ మీకు అర్థం కాదు మహతి వాచకాల గురించి. సో అలాగే మెయిన్ ఇదండి, చాలామంది చదువుకోకుండా వెళ్ళిపోతున్నారు ఈ భర్తల గురించి. ఇంపార్టెంట్ SGT లెవెల్లో అయితే చాలా చాలా ఇంపార్టెంట్. మనకి SGT లెవెల్లో మనకి ఇలా ఇస్తున్నాడు బిట్, వలన్, కంటెన్, పట్టి అని ఇచ్చి ఇది ఏ విభత్తి అని అడుగుతున్నాడు. ఈ టేబుల్ వస్తేనే మీరు ఏ విభత్తి రాయగలరు. సో అందుకు టేబుల్ చదువుకుని వెళ్ళాలి. సో నెక్స్ట్ ప్రకృతి వికృతులు. సో మ్యాక్సిమం ఈ పీడిఎఫ్లో ఇచ్చిన ప్రకృతి వికృతులు చేసుకుని చదువుకుని వెళ్ళండి, మీకు మ్యాక్సిమం ఇక్కడ నుండి చాలా వరకు రావచ్చు, అన్నీ ఇంపార్టెంటే ఇచ్చాను నేను. సో అయితే సమాసాలు చూడండి, సమాసాలను అప్పుడు ఎలా అడుగుతున్నాడు తెలుసా, సమాసం ఇచ్చి ఇందులో విగ్రహవాక్యం ఏంటి అని అడుగుతున్నాడు అండి. సమాస పదం అంటే ఏంటి, విగ్రహ వాక్యం అంటే ఏంటి అని ఇచ్చాడు. సో మనకి చూడండి, సమాస పదము, విగ్రహవాక్యం, సో దీనికి సంబంధించి కూడా మనకి అడుగుతున్నాడు. సో సమాసాల్లో ద్వంద్వ సమాసం, ద్విగు సమాసం చాలా ఇంపార్టెంట్. సో సమాసం గురించి తెలుసుకునేటప్పుడు ముందు అసలు విగ్రహవాక్యం అంటే ఏంటి, సమాస పదం అని ఇచ్చిన పదం ఏదైతే సమాసానికి సంబంధించి ఉంటుందో దాన్ని సమాస పదం అంటారు. దాన్ని మనం విడదీస్తాం చూసారా, అది విగ్రహవాక్యం అవుతుంది అనమాట. సో అయితే వ్యాకరణ విజ్ఞానికి సంబంధించి నిర్వచనం అడుగుతున్నాడండి. సో లైక్ మనకి ఎలా అడుగుతున్నాడంటే చూడండి, సో
ఎగ్జాంపుల్ గా నేను మీకు చెప్తాను. చూడండి, ఇక్కడ అర్థవంతమైన రెండు పదాల కలయికను ఏమని పిలుస్తారు? కింద రెండు ఇలా నాలుగు ఇస్తున్నాడు ఆప్షన్లు. ఏంటి, కత్త అని ఇస్తున్నాడు, లేదా మనకి సంధి అని ఇస్తున్నాడు, సంధికారం అని పిలుస్తారు, లేదా సమాసం అంటారా? సో మీకు తెలుస్తేనే కదా, సమాసాన్ని అర్థవంతమైన రెండు పదాల కలయికను సమాసం అని పిలుస్తారని మీకు తెలుస్తేనే కదా మీరు చేయగలరు. సంధికి ప్రతీది కూడా నిర్వచనం అనేది మీరు చదువుకోవాలి. సో అసలు వైకల్పికం అంటే ఏంటి, బహుళం అంటే ఏంటి, సో అలాగే నిత్యం అంటే ఏంటి, సంధి అని దేన్ని అంటారు, సంయుక్తం అంటే ఏంటి, సంయుక్తం అంటే ఏంటండి, ఒక హల్లుని మరొక హల్లుతో కలవడం అనే మనకి ఏమని పిలుస్తారు, సంయుక్తం అంటారు. ద్విత్వం అంటే ఏంటి, అలాగ కర్త కర్మ క్రియ, అలాగే మెయిన్ ఇవి చాలా ఇంపార్టెంట్, సమాపక క్రియలు అసమాపక క్రియలు. వీటికి ఎగ్జాంపుల్తో సహా ఇవ్వడం జరిగింది, చూడండి ఒకసారి. సో ప్రతిదీ కూడా అండి. అండ్ సంధులకు వచ్చేసరికి మ్యాక్సిమం ఈ సంధులు చదువుకుని వెళ్ళండి, ఇంపార్టెంట్, చాలా ఇంపార్టెంట్ అండి. ఇక్కడ రాసిన నేను ఇచ్చిన ప్రతి సంధి కూడా ఇంపార్టెంట్ మీకు ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూ, బోత్ ఎస్ఏ ఎస్జిటీ వాళ్ళకి. ఉకార సంధి, ఇకార సంధి, అకార సంధి, సో సవర్ణ దీర్ఘ సంధి, సరళ దేశ సంధి ఇంపార్టెంట్ అనమాట. సో అలాగే పొడుపు కథలు కూడా ఒకసారి ఒకటి అడుగుతున్నాడు అండి పొడుపు కథకు సంబంధించి. సో అందుకే పొడుపు కథలు ఇవ్వడం జరిగింది, పొడుపు కథలు చూడండి. సో అలాగే తెలుగులో వచ్చిన జ్ఞానపీఠ పురస్కారాలకు సంబంధించి ఎవరికి వచ్చాయి, అలాగే ముఖ్యమైన దినోత్సవాలు, తెలుగు భాషా దినోత్సవం, ప్రపంచ మాతృభాష దినోత్సవం, ఇది సీటెట్లో కూడా అడిగాడు మొన్న, మన సీటెట్లో ఇది వచ్చింది, ప్రపంచ మాతృభాష దినోత్సవం అనేది ఎప్పుడు జరుపుకుంటాడు అనేసి. సో టెట్లో కూడా అడిగే అవకాశాలు ఉన్నాయి, సో తప్పకుండా ఒకసారి చూడండి. సో అలాగే లఘువు అంటే ఏంటి, గురువు అంటే ఏంటి, లఘువు గురువులను గుర్తించమంటున్నాడు ఒక్కొక్కసారి. సో అందుకు లఘువు గురువులు కూడా మీరు చూసుకుని వెళ్ళాలి. సో కత్తరి వాక్యాలు, కర్మని వాక్యాలు, కత్తరి వాక్యం అంటే ఏంటి, కర్మని వాక్యం అంటే ఏంటి. సో అలాగే ఇది మెయిన్ చాలా ఇంపార్టెంట్ అండి మనకి. సో ప్రశ్నార్థక వాక్యాలు, నిషేధాత్మక వాక్యాలు, ఆశ్చర్యార్థక వాక్యాలకు సంబంధించి క్వశ్చన్స్ వస్తాయి. చూడండి, సంధులో కూడా మీకు ఇది తెలియాలి, అసలు సంస్కృత సంధులు లిస్టులో ఏమున్నాయి, తెలుగు సంధులు లిస్టులో ఏమున్నాయి అన్నది, ఇవి రెండు కూడా మీకు ఒక ఐడియా ఉండాలి. సో సంధుల్లో మెయిన్గా సవర్ణ దీర్ఘ సంధి, గుణ సంధి, రుద్ధి సంధి, యనాదేశ సంధి, ఈ నాలుగు ఇంపార్టెంట్ సంస్కృత సంధుల్లో. తెలుగు సంధుల్లో ఉకార సంధి, సరళాదేశ సంధి, ఆమ్రేడ్ సంధి అండి చాలా ఇంపార్టెంట్, ఆమ్రేడ్ సంధి, త్రికార సంధి, ఇవి చూసుకుని వెళ్ళండి. ఆమ్రేడ్ సంధి మాత్రం చాలా ఇంపార్టెంట్. సో అలాగే ఇక్కడ మనకి కొన్ని నాట్యాలకు సంబంధించి, సో భరతనాట్యము, గజల్ అంటే ఏమిటి, సో తెలుగు బుక్స్ మీరు ఒకసారి చూసుకున్నట్లయితే తెలుగు బుక్స్ ఓపెన్ చేయండి. సో అందులో మధ్య మధ్యలో ఇలాంటివి వస్తున్నాయి ఇంపార్టెంట్కి సంబంధించి. సో ఇలాంటివి కూడా నోట్స్ రాయాలి. ప్రకృతి వికృతులు, నానార్థాలు. సో అలంకారాలు, సో మెయిన్గా అలంకారాల్లో వృత్యానుప్రాస అలంకారము, సో మన యాప్కి సంబంధించి అనమాట క్లాసెస్. సో చాలామంది క్లాసెస్ కోర్సెస్ విన్న తర్వాత క్లాసెస్ ఎక్కడ చూడాలని అడుగుతున్నారు. కంటెంట్ ఆప్షన్కి వెళ్తే ఇక్కడ మీకు ఫోల్డర్స్ ఉంటాయి చక్కగా. సో పిఐకి సంబంధించి ఇంకా క్లాసెస్ యాడ్ చేయాలండి. ఆఫ్టర్ టెట్ అయ్యాక, టెట్ ఎగ్జామ్ అయ్యాక మీకు ఇంకా ఫుల్ సిలబస్ అనేది కంప్లీట్ అవుతుంది. సో ట్రైమెటర్స్ అనేవి మీకు 114 ఉన్నాయి, 93 ఫైళ్ళు ఉన్నాయండి న్యూ అలాగే ఓల్డ్ కలిపి ఆంధ్రప్రదేశ్ టెక్స్ట్ బుక్ సంబంధించి. సైకాలజీ క్లాసెస్ అయితే మనకి పూర్తి అయిపోయాయి, పేమెంట్ చేస్తున్న వెంటనే మీకు ఇవన్నీ ఓపెన్ అయిపోతాయి అన్నమాట. సో ఇంగ్లీష్ మీడియం అలాగే తెలుగు మీడియం కూడా ఉన్నాయి. సో అలాగే టెక్స్ట్ బుక్స్లో మీకు తెలుసా అని కొన్ని కాలమ్స్ ఉన్నాయండి. సో ఇవి ఎక్కువగా 8th, 7th, 9th, 10th ఉన్నాయి. సో 8th, 7th ఉన్నవి ఎస్జిటి వాళ్ళు రాయండి, అలాగే మ్యాక్సిమం 6th to 10th వరకు ఎస్ఏ వాళ్ళు. ఇవి మీకు తెలుసాకు సంబంధించినవి తప్పకుండా నోట్ చేసుకోండి. సో ప్రత్యక్ష పరోక్ష కథనాలకు సంబంధించి. సో అలంకారాలు, సో అలంకారాలకి ఇంపార్టెంట్ చూడండి, అంత్యానుప్రాస అలంకారం, ఉత్ప్రేక్ష అలంకారం, రూప అలంకారాలు ఇవి ఇంపార్టెంట్. సో సమాసాలు కూడా నేను ఆల్రెడీ చెప్పడం జరిగింది మీకు, దీర్ఘ సమాసం, ద్వంద్వ సమాసం మంచి మంచిగా చదవండి. సో అలాగే తత్పురుష సమాసాలు, ఏవైతే తత్పురుష సమాసాలు ఉన్నాయో అవి కూడా నేను ఇచ్చాను ఎగ్జాంపుల్తో సహా. అలాగే జాతీయాలు, న్యాయాలు, అండ్ అట్ ది ఎండ్ మనకి తెలుగు మెథడ్స్ అన్నమాట. సో ఇది ఓవరాల్గా మెయిన్ ఇవి నేను ఏవైతే మీకు చెప్పానో ఇవి మీరు మ్యాక్సిమం కవర్ చేసుకుని వెళ్ళడం సరిపోతుంది. సో తెలుగు మాండలికాలకు సంబంధించి కూడా మీకు తెలియాలండి, పూర్వ మండలం అంటే ఏంటి, దక్షిణ మండలంలో వచ్చేవి, ఉత్తర మండలంలో వచ్చేవి, మధ్య మండలంలో ఏమేమి ప్రాంతాలు వస్తాయి. సో మాండలికం అంటే ఏంటి, అసలు మండలం అంటే ఏంటంటే ఏదైనా ఒక ప్రాంతానికి, ఏదైనా ఒక ప్రాంతం పర్టికులర్గా ఒక ప్రాంతంలో మాట్లాడే భాషను కూడా
మనకి మాండలిక భాష అంటారు. మాండలిక భాష అంటే ఏంటి అని ఒకసారి క్వశ్చన్ వస్తుంది. ఏంటని ఒక ప్రత్యేక ప్రాంతంలో మాట్లాడే భాషని మాండలిక భాష అంటారు. ఏంటని ఒక ప్రత్యేక మండలంలో మాట్లాడే భాషను మాండలిక భాష అని పిలుస్తారు. ఒక మండలానికి ఏదైనా ఒక ప్రాంతానికి లేదా మండలానికి పరిమితమైన భాషే మాండలిక భాష. సో తెలుగు మెథడ్స్, తెలుగు మెథడ్స్కి ఎస్జీటీ వాళ్ళు అలాగే ఎస్ఏ తెలుగు వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు త్రిభాష సూత్రం గురించి తెలుసుకుని వెళ్ళాలి. మెయిన్ భాషా నిర్వచనం నుండి వన్ క్వశ్చన్ వస్తుంది, త్రిభాష సూత్రం నుండి వన్ క్వశ్చన్, భాషా రూపాల నుండి వన్ క్వశ్చన్ తప్పకుండా అన్నమాట. ఒక్కొక్కసారి ఇవి రెండింటి నుండి కలిపి ఒక క్వశ్చన్ ఇస్తుంటాడు. ఇస్తే త్రిభాష సూత్రం నుండి ఒక క్వశ్చన్ వస్తుంది, లేకపోతే భాష నిర్వచనం నుండి ఒక క్వశ్చన్ వస్తుంది. అలాగే భాష రూపాలు అంటే ప్రామాణిక అప్రామాణిక భాష రూపాలు, మాండలిక భాష రూపాల గురించి. సో ఇది చాలా ఇంపార్టెంట్. సో ఏదైతే మనకి ఇంగ్లీష్లో ఉంది కదా ఎల్ఎస్ఆర్ డబ్ల్యూ, సో శ్రవణము భాషణము పఠనము లేఖనానికి సంబంధించిన క్వశ్చన్, టీఎల్ఎం తెలుగుకి సంబంధించి టీఎల్ఎము ప్రణాళిక అలాగే మూల్యాంకనం అండి, తెలుగులో మూల్యాంకనం ఏ విధంగా చేయాలి. సో వీటికి సంబంధించి తెలుగు మెథడ్స్లో క్వశ్చన్స్ అయితే వస్తాయన్నమాట. సో ఇది ఓవరాల్గా తెలుగుకి సంబంధించి. ఇలా మీరు ప్లాన్ చేసుకుంటే మీరు టెట్ కావచ్చు, డిఎస్సీ కావచ్చు, తెలుగులో ఒక్క మార్క్ కూడా పొందండి. బికాజ్ చాలామంది ఏంటంటే తెలుగే కదా తర్వాత చూసుకుందాం, తెలుగులో చాలా ఈజీ ఎక్కువ మార్కులు వచ్చేస్తాయని చెప్పి సైకాలజీలు మ్యాథ్స్ అలాగే మిగిలిన సబ్జెక్టుల మీద ఫోకస్ చేస్తారు, తెలుగు వదిలేస్తారు. అలా చెయ్యొద్దు, తెలుగుని నిర్లక్ష్యం చేయకండి, తెలుగే కదా మాతృభాష కదా తర్వాత చూసుకుందాం అనేది. సో ఈ విధంగా ప్లాన్ చేసుకోండి, ఈ విధంగా ప్లాన్ చేసుకుని ఎస్ఏ ఎస్సీ ఎస్జిటి బోత్ కూడా ఈ విధంగా నేను చెప్పిన ప్రతి గ్రామర్ పార్ట్ కూడా మీరు నోట్స్ రాసుకుని ప్రిపేర్ అవ్వండి, మీకు తెలుగులో చాలా మంచి మార్క్స్ అనేవి మీకు వస్తాయన్నమాట. సో ఇది ఓవరాల్గా, నెక్స్ట్ ఇంకో మంచి వీడియో అప్లోడ్ చేస్తాను. దెన్ థ్యాంక్ యూ ఫర్ వాచింగ్.